Gangtok, they can hold Gangtok, Gangtok or Sark, and let them to me. I say, Ghana sends cards. Is it a video? Will I make it? Nagana join up, Ustaf Katana. Sikkim or more traffic rule will be like both Yat Kununhorna, Anneke, Dog, Belegister, Deneke, Ahoegdom, Honson, Bozak, Hulu, Stool, Quitake, Yat Kununhorna, Eta, one person, Honor, Sound Mike. Arbet of Malaysia, Kunuafon, Kare, Abna, of Hatek Nokore, Kununhorn of Hatek Nokore, compromise, Quiver, Lagila, Dehuzak, Zakini, Pounte, Kunukotanek, Indu, Kunukarno, of Hatek Nokore, Aru Kununhorn, Hon, Kitio Novoza, Kununhorn, Hon Novoza. The emergency Hole, Kalitika, Babaza, Pavota, what Bozala, Fine Hoboyan. I have a lot of people who are in the same place. বহুত ভাল লাগিছে ইয়া মানে আপুনি এটা স্বচ্ছ ভাৰতৰ মিছাল দিব পাৰে সিকিমখন ইয়া আপুনি ট্ৰেফিক ৰুলটো বহুত ধুনিয়া হয় আপোনাৰ বহুত মানে কায়দা কানুন মানি চলে আপুনি কৰু কৰু ভুল কৰিলে আপোনাক ফাইন লগাই দিব 500 টকা সো হেকানে ভুলেই নকৰে তো আৰু ইয়া স্বচ্ছ মানে কি আপোনাৰ জাবৰ জুঠ আপুনি একোৱে নাপায় ইয়া বহুত সাফা বহুত ক্লিন হয় সিকিমখন বহুত ধুনিয়া লাগে আহি পলা ইয়া আপুনি চাব পাৰে ইয়া জায়গা বিলাকে বহুত ধুনিয়া লাগে ট্ৰেফিক ৰুল বিলাক বহুত ভাল লাগে খৰু খৰু ভুল কৰিলে আপোনা ফাইন যদি লাগি যায় তেতিয়া হলে আপুনি তো ভুল নকৰে নেক্সট টাইম বা ফাইন পোৱা পিছত ইয়াত এই কেখান দিছে তো দেখিছে ফ্লাইং ওভার এখন এখন ওপৰত আহি ধুনিয়া লাগে সো ভাল লাগে আহিব আপোনালোক সিকিম আহিব বহুত ভাল লাগে ইয়াতে আমি গৈছো ডেভেলপমেণ্ট এৰিয়া আমি যিখন হোটেলৰ আছে হোটেলখন নাম আছে বেনজুলা ৰেসিডেন্সি যাক থাকিব